안녕하세요. 부르면 해안도로변의 고려부동산입니다. 오늘은 단독주택, 전원주택 하나 전세 물건으로 여러분에게 소개해드리고자 현장에 나왔는데요. 여기는 저희 사무실이랑 좀 거리가 아주 멀어요. 제가 이제 이 양산면까지 왔습니다. 양산면에 와서 단지 내에 있는 전원주택입니다. 크지는 않고요. 양쪽으로 해서 8채, 한쪽에 4채, 4채 한 8채 가구가 사는 단지예요. 그리고 이 물건은 바로 뒤에가 산에 끼고, 지금 현재 여기에가 텃밭으로 이용할 수 있는 공간인데, 여기에 전세로 사시는 분은 직장 다니시니까 그 관리를 안 하시더라고요. 평수는 이 건물 안에 내부를 보면 평수는 33평이에요. 33평이면 한 방이 3개 정도는 나올 것 같은데 사실 방이 2개입니다. 거실이 크고 주방 있고 다용도실 있고 이렇게 돼 있습니다. 진지는 좀 오래되어 가지고 벽난로까지 설치가 돼 있는 옛날에 한참 이제 벽난로가 유행이었더랬거든요. 그게 설치돼 있고요. 이게 지금 큰 방입니다. 여기가 작은 방 되고요. 넓은 거실과 여기 벽난로가 있어요. 요게 화장실은 사실 하나예요. 평수가 33평이면 화장실도 2 나오고 방도 3 정도는 뽑을 수 있는데 옛날에는 이렇게 거실하고 주방 쪽에 공간을 이렇게 넓게 놔두셨네요. 여기는 지금 다용도실입니다. 다용도실, 세탁실, 다용도실이고요. 이와 같이 단지 내에 있는 전원주택 전세 매물을 여러분에게 소개해 드렸습니다. 감사합니다.